রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে শুধুমাত্র ফাত্তরে চিন্নে দে নয়, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেহেতু নাকি ওই কি নাম হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বাইচ্চা ইবারে যেহেতু নাকি বাঁধিল, বাঁধনর সাথে সাথে বাইচ্চাত্তুন দুধ দুইল, হন বাইচ্চাত্তুন 9 মাইস্যা অথবা 6 মাইস্যা, ছোড বাইচ্চাত্তুন দুধ দুইয়েরে আল্লাহর পয়গম্বররে হাওয়ালা গরিল, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুধ খাইল, হনর ফরে আল্লাহর রসুল ফুছার গরেদ্দে, ও আবু বকর সিদ্দিক, তুঁই ন হাইবা না? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনল্লাই এনা লই, অনল্লাই যেত্তে নাকি লই, অনে যুদি এজাজত দিয়ন আঁই হাইয়ুম, আঁত্তুন কিন্তু ভুক লাইগ্যে। মালিকে এজাজত দিল, মালিক ইবার নাম অইলদে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। সবাই বলেন সুবহানাল্লাহ। এই জলিল কদর সাহাবী যিবা ছাগল চরার, ইবার নাম অইলদে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। এই ছঅলর বাইচ্চাত্তুন যেত্তে নাকি আল্লাহু আকবার দুধ দুইয়েরে আমাদের নবীকে খাওয়াইলেন, আমাদের নবীকে পান করাইলেন, করার সাথে সাথে যখন আমাদের নবীর পেট ভরিয়া গেল, আমাদের নবীর সাল্লাল্লাহু আলাইহি সাল্লামর পেট ভরিয়া গেল, হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর পেট ভরিয়া গেল। রসুলে জিজ্ঞাসা করল, হে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আরো কেহ খাওয়ার আছেনি দেখো, কেহ পান করার আছেনি দেখো। সবাইকে পান করাইলেন। পান করানোর সাথে সাথে রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম কি গরিল? জিজ্ঞাসা গরিল, হদে বেয়াগ্গুনে হাই শেষ গইজ্জে এক্কানা গরি হঅ না চাই। হদে, ইয়া রাসূলুল্লাহ, একবার আছে দে। আঁই হাইলাম। আর অনেক সাহাবায়ে কেরাম অক্কল আইস্যি, বেয়াগ্গুন হাই শেষ গইজ্জে। ও শেষ গরনর সাথে সাথে রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম অদে অদে শাহাদত আঙ্গুল দি আবার কুনু যেত্তে নাকি ছোড বাইচ্চা, ছাগলর বাইচ্চা, 9 মাইস্যা বা 6 মাইস্যা ছাগলর বাইচ্চার উলানত যেত্তে নাকি শাহাদত আঙ্গুল দি ইশারা গইজ্জে, ইশারা গরনর সাথে সাথে দুধ ছাঁ গরি হড়ে গিয়ে গই। সুবহানাল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, হদে যে আঁর উম্মত ঘরত্তুন বাইর অইয়ে দে কোরআন হাদিসর আলোচনা চলেদ্দে এন্ডইল্যা জাগাত যাইবাল্লাই। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, ইন্নামাল আমালু বিন্নিয়াত। বুখারী শরীফর শুরুর হাদিস। আমার উম্মত ঘরত্তুন বাইর অইয়ে দে নিয়ত ইয়ান লই। হন নিয়ত? আজিয়া চন্দ্রঘোনা সমবায় সমিতির উদ্যোগে ইসলামী মহাসম্মিলনত আঁরা ইনশাআল্লাহ হাজির অইয়্যুম। কোরআন হাদিসর আলোচনার মাহফিলর মাঝে ইনশাআল্লাহ যাইয়্যুম। ঠিক না বেঠিক? রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমার, আমার উম্মত ঘরত্তুন বাইর অইয়ে দে নিয়ত ইয়ান লই। আমার উম্মতর যুদি হায়াতর টাইম শেষ অই গিয়ে দে অয়, হদে ঘরত্তুন বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, আল্লাহর তাওয়াক্কুল গরিয়েরে বাইর অইয়্যি। আঁরা ঘরত্তুন বাইর অইয়্যুম দে কেন গরি বাজি অল? যে হনো হাজ হামত যাইবেন যন, ব্যবসা বাণিজ্য, বিলে খালে, দেশ বিদেশ, বিভিন্ন রহমর প্রোগ্রামত যাইবাল্লাই ঘরত্তুন বাইর অইবার সমত কি ফরা ফরিবো? বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ। আল্লাহর তাওয়াক্কুল গরি, আল্লাহর উঅর ভরসা গরি আঁরা কি গইল্লাম? ঘরত্তুন বাইর অইলাম। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমাদ্দে, হদে এই দোয়াবো ফরি যে আঁর উম্মতর নরনারী অক্কল বাইর অইবো ঘরত্তুন, ইবা মহিলা অক, ইবা ফুরুষ অক। আল্লাহ তাআলা ইবার যত রহমর মুসিবত আছে, ইনর জিম্মেদারি লই দিবো। সুবহানাল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমাদ্দে, আঁর উম্মত যেত্তে নাকি কোরআন হাদিসর আলোচনা যাইবাল্লাই ঘরত্তুন বাইর অইয়্যে, যাতে যাতে স্ট্রোক গরি ফেলাইয়্যে, গাড়ি অ্যাক্সিডেন্ট গরি ফেলাইয়্যে, এন্ডইল্যা অন্যান্য, ঠিক না বেঠিক? রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, আমার উম্মত যেত্তে নাকি কোরআন হাদিসর আলোচনাত যাইবাল্লাই ঘরত্তুন বাইর অইয়্যে, হায়াতর ভিসার টাইম শেষ অইয়্যে দে বন্দা ইতে ন জানে। মওতর সিরিয়াল আছে না রে বা? হনে কিয়াত্তুন, হনে কিয়া হইত ন ফারিবো দে, মওতর সিরিয়াল আছে বুলি। ফারিবো না? হইত ন ফারিবো। এতল্লাই বন্দা যেত্তে নাকি আধা হতত আই এন্তেকাল অই গিয়ে গই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, আমার উম্মত কোরআন এবং হাদিসর আলোচনাত যাইয়েরে, বইয়েরে, যে সওয়াব ইন ফাইতো, এই সওয়াব ইন আমার উম্মতর আমলনামার মাঝে দান গরা যাইবো। সুবহানাল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো বয়ান ফরমান, হঅদে ইবে শহীদর দরজা ফাইবো। সুবহানাল্লাহ। ایک دن مرنا ہے آخر موت ہے، ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ দুস্ত আহবাব অল, একদিন না একদিন মরা ফরিবো। হনে কিয়ার মর কি নাম হদা আছে, হনে কিয়াত্তুন মওতর সিরিয়াল নাই। মওতর সিরিয়াল আছে they in হনো বন্দা বান্দির হাতত মাইজ্জে নাই, একমাত্র হার হাতত? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। হে দুস্ত আহবাব অল, ঘরত্তুন বাইর অইবার সমত যেত্তে নাকি অনে বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ গরি বাইর অইলেন, আল্লাহর পয়গম্বরর সুন্নত আদায় গরিলেন। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, যে আমার উম্মতর নরনারী অক্কল আঁর সুন্নত পালন গরিবো, আমার সুন্নতর আমল গরিবো, ময়দানে হাশরত আমি নবীর সাথে বেহেশতত থাইত ফারিবো। সুবহানাল্লাহ। এই বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ গরি বাইর অই দিন। হয়তো ঘরত্তুন বাইর অইয়েরে অনে গাড়িত উইট্টা লাইগ্গুন। যে হনো গাড়িত উডন, বিমানত উডন, সিএনজিত উডন, বাসত মাইজ্জে উডন, উডিবার সমত মাইজ্জে বিসমিল্লাহির রহমানির রহিম। সুবহানাল্লাযী সাখখারা লানা হাযা ওয়া মা কুন্না লাহু মুকরিনিন। অদে এ দোয়াবো যারা ফরিয়েরে উডিবো, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, হঅদে ইবারে আল্লাহ তাআলা আফত বালা মুসিবতত্তুন বাঁচাইবো, সুবহানাল্লাহ। যুদিও বা গাড়ি অ্যাক্সিডেন্ট অই গেল, হনো এক্কান অসুবিধা অই গেল, আল্লাহর নামর সহিত যেত্তে নাকি অনে উডিলেন, আল্লাহর নাম লই যেত্তে নাকি গাড়ির মাইজ্জে উডিলেন, আল্লাহর নাম লই উডনর সাথে সাথে, দোয়া ইবে ফরি উডনর সাথে সাথে, আল্লাহ পাক বড় বড় জটিল জটিল অ্যাক্সিডেন্টত্তুন হেফাজত গরিবো, আলহামদুলিল্লাহ। কিয়া? আল্লাহর নাম লই উডিলি, ইয়ানর মাইজ্জে হনো কি ন থাকে, কমি ন থাকে, সুবহানাল্লাহ। অনে উগ্গো দানা লুইতে লাইগ্গুন, দানা লুইবার সমত আল্লাহর নাম ধরিয়েরে কেন হদা আছে, আল্লাহর নাম ধরি বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, বিসমিল্লাহির রহমানির রহিম গরি উগ্গো দানা লুইলেন, উগ্গো লোয়ার গোছা দিলেন, অনে দোয়ানত যেত্তে নাকি ঢুকিলেন, দোয়ানত ঢুকনর সাথে সাথে ঢুকিবার সমত আল্লাহর নামর সহিত ঢুকিলেন, ঢুকিয়েরে ক্যাশ যেত্তে নাকি অনে খুলিবেন, এই সমত মাইজ্জে আল্লাহর নামর সাথে অনে ক্যাশ খুলিবেন। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমাদ্দে, আমার সুন্নত পালন গইজ্জে, যে মাইয়াফোয়া মরতফোয়া আমার সুন্নত পালন গরিবো, ময়দানে হাশরত আমি রসুলর সাথে বেহেশতত থাইত ফারিবো। সুবহানাল্লাহ। হুব্বে সুন্নত দা, হুব্বে সুন্নত দা বুওয়াদ হুব্বে রসুল, মান আহাব্বা সুন্নতি রা কুন কবুল। اگر چاہتا ہوں ہم ہے جنت میں دخل دینا، ناممکن ہے بلا سنت ہے جنت میں دخل دینا۔ সুন্নত ছাড়া, রসুলর আদর্শ ছাড়া, রসুলর তরিকা ছাড়া আঁরা জান্নাতত যাইতে ফাইজ্জুম না? না, না। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামরে জঙ্গলর ফাত্তর ফইজ্জন্ত চিন্নিল। আল্লাহ, আল্লাহ। কিন্তু আঁরা মুসলমান অই ইমানদার অই লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁরা ইমানদারর ঘরত জন্মগ্রহণর ফরেও আঁরা রসুলরে চিনি ন ফারির। কিন্তু রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামরে জঙ্গলর ফাত্তর ফইজ্জন্ত চিন্নিল। সুবহানাল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর আদর্শ তরিকা, ঘরত্তুন যেত্তে নাকি বাইর অয়, এন অবস্থার মইধ্যে রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম কজায়ে হাজত সারিবাল্লাই, পেশাব পেহানার হাজত সারিবাল্লাই, আল্লাহর পয়গম্বরর আদর্শ, আল্লাহর পয়গম্বরর তরিকা, দূর যাইয়েরে আল্লাহর পয়গম্বরে কি গইত্তো? অনর কজায়ে হাজত সাইত্তো, পেশাব পেহানার অনর হাজত অইলে বেক্কিন সারিবাল্লাই দূরে যাইতো। আল্লাহর পয়গম্বরর আদর্শ, ফর্দা অনুযায়ী পেশাব পেহানা গইত্তো, সুবহানাল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘরত্তুন যেত্তে নাকি বাইর অয়, বাইর অনর সাথে সাথে বদনা হাতত, ঢিলা কুলুফ হাতত, ফাআরর ডাগদি যেত্তে নাকি যার, যাতে যাতে কি নাম হঅদে আল্লাহু আকবার হদ্দুর যেত্তে নাকি গেল, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উজুন মুবারকত হানর মাঝে গুনগুনাই গুনগুনাই সালামের আওয়াজ আইয়ের। সুবহানাল্লাহ। আল্লাহ রসুলরে সালাম দের। সালামর আওয়াজ আইয়ের, সালামর আওয়াজ যেত্তে নাকি আইয়ের, রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম, سامنے بھی دیکھ رہا ہوں کسی کو نہیں دیکھتا، پیچھے بھی دیکھ رہا ہوں کسی کو نہیں دیکھتا، دائیں طرف دیکھ رہا ہوں کسی کو نہیں دیکھتا، بائیں طرف دیکھ رہا ہوں کسی کو نہیں دیکھتا، اوپر بھی دیکھ رہا ہوں کسی کو نہیں دیکھتا، نیچے بھی دیکھ رہا ہوں کسی کو نہیں دیکھتا۔ রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর হানর মইধ্যে যেত্তে নাকি আওয়াজ, সালামের আওয়াজ আইয়ের, আল্লাহর পয়গম্বরে সাথে সাথে সালামের জোয়াব দিল, সুবহানাল্লাহ। যাতে যাতে হদ্দুর যেত্তে নাকি গেল, ফাহারর হাইজ্জার মাঝে যেত্তে নাকি নজর গরি চাইল, দেহেদ্দে এক্কান বউত বড় ফাত্তর, আল্লাহর পেয়ারা নবী, দু জাহানের বাদশা, তাজদারে মদিনা, আহমদ মুজতবা, মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সালাম দের। الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا شفيع المذنبين، الصلاة والسلام عليك يا رحمة للعالمين. সুবহানাল্লাহ। রসুলরে হনে সালাম দিয়ে দে? ফাত্তরে ফইজ্জন্ত সালাম দিয়ে। হয়তো ফাত্তরে ফইজ্জন্ত আল্লাহর পয়গম্বররে চিন্নিল, সুবহানাল্লাহ। আল্লাহর পয়গম্বররে শুধু ফাত্তরে চিন্নিল দে নয়, আল্লাহু আকবার, দরিয়ার মাছে ফইজ্জন্ত আল্লাহর পয়গম্বররে চিন্নিল। আঁরা উম্মত অই, আঁরা উম্মত মুহাম্মদী অনর বাদদিও আল্লাহর পয়গম্বররে চিনি ন ফারির, রসুলর সুন্নতরে আঁরা কি নাম হঅদে আদায় গরি ন ফারির। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমার, যে আমার উম্মতর নর-নারী অল আঁর এক্কান সুন্নত ফালন গরিবো। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমাদ্দে, 100 শহীদর বাইন্যা সওয়াব দান গরা যাইবো। সুবহানাল্লাহ। قال رسول الله صلى الله تعالى عليه وسلم: من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. আল্লাহর পয়গম্বরে বয়ান ফরমার, ফসাদর জমানাত, মুসিবতর সময়, আঁই রসুলর মহব্বত লই এক্কান সুন্নতর যদি আমল গরি থাইক্যে দে হয়, 100 শহীদর বাইন্যা সওয়াব দান গরিবো, আলহামদুলিল্লাহ। আল্লাহ তাআলা কোরআন শরীফর মাঝে বয়ান ফরমার, قل إن كنتم تحبون الله فاتبعوني يحببكم الله. لكم ذنوبكم والله غفور رحيم। আল্লাহ তাআলা বয়ান ফরমাদ্দে, আল্লাহু আকবার, قل, ও নবী তুঁই হই দিয়ো, যদি আঁই খোদারে যদি মহব্বত গরদ্দে অয়, আমার বন্দা তোমার উম্মত, তইলে তুঁই নবীর সুন্নতর আমল গরিবাল্লা হই দিয়ো। তুঁই নবীর সুন্নতর যদি আমল গইজ্জো দে অয়, তইলে বুঝা যাইবো দে আমি খোদাবন্দ করিমরে মহব্বত গইল্লো। যারা আঁই খোদাবন্দ করিমরে মহব্বত গইজ্জে, তইলে বুঝা গেল দে আমার বন্দা বান্দির জীবনের গুনাহ মাফ গরি দিলাম। সুবহানাল্লাহ। বউত কিয়ায় সুন্নতরে ঠেস মারে, নাউজুবিল্লাহ। মিসওয়াকরে ঠেস মারে না ন মারে? ডুয়া দাড়ি হালুঘাট, ডুয়া দাড়ি হালুঘাট, নাউজুবিল্লাহ। যে কেন বলিস? মিসওয়াকরে কেন গালি দিয়র? হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন যেত্তে নাকি বিদায় নের, এমন অবস্থার মইধ্যে আল্লাহর পয়গম্বর সামনে আছিল দে হন পাশে? হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। এমন অবস্থার মইধ্যে আল্লাহর পয়গম্বর দুনিয়াত্তুন বিদায় নিবো, দুনিয়াত্তুন ওফাত অইবো। এমন অবস্থার মইধ্যে আল্লাহর পয়গম্বর ইশারা গরের, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে, টন ন ফার, চোগু যেত্তে নাকি ইশারা গরে, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ও গম গরি ভালা মতো খেয়াল গরির, হায় রে হায়, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ আছিল দে, মিসওয়াক সামনে রাইক্তো, মিসওয়াক ইবা কি নাম হদা, আল্লাহু আকবার, নামাজর টাইমর মইধ্যে সব সময় দাইমি কি নাম হদা আছে, আদায় গইত্তো, মিসওয়াক গইত্তো। এই মিসওয়াক ইবা উগ্গা তাগন মাইজ্জে লাইগ্গে, লাগনর সাথে সাথে হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা প্রথম খেয়াল ন গরে, আল্লাহর পয়গম্বর যেত্তে নাকি চোখ দি ইশারা গরিল, দেখিল দে আল্লাহর পয়গম্বরে কি তোয়ার, আল্লাহর পয়গম্বরে কেন মিসওয়াক তোয়ার হন লার। সবাই বলেন সুবহানাল্লাহ। اگر چاہتا ہوں ہم نے ہے جنت میں دخل دینا، اگر چاہتا ہوں ہم نے ہے جنت میں دخل دینا، ناممکن ہے بلا سنت ہے جنت میں دخل دینا۔ সুন্নত ছাড়া হনোদিন পয়গম্বরর সুপারিশ ন ফাইবেন, সুন্নত ছাড়া হনোদিন অনর জান্নাত ন ফাইবেন। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে নাকি ইশারা গরিল, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মিসওয়াক লই, আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার গালত মাইজ্জে লই আস্তে গরি নরম গরি দি, বলে নরম কা গিয়া, নরম কা গরর? আরবর মইধ্যে গরম বেশি ফরে, ঠিক না বেঠিক? বড় গরি হ। আরবত জির জির গরি বেশা বেশি গরম ফরে। এই মিসওয়াক যেত্তে নাকি শক্ত অই গেল গই, মিসওয়াক যেত্তে নাকি দর অই গেল গই, এমন অবস্থার মইধ্যে আল্লাহু আকবার, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মিসওয়াক লই নিজর গালর মাইজ্জে লাগিয়েরে অনর আস্তে আস্তে গরি নরম গরি আল্লাহর পয়গম্বরর ওফাতর সময় আল্লাহর পয়গম্বরর হাতর মাইজ্জে মিসওয়াক অনর হাওলা গরি দি। সবাই বলেন সুবহানাল্লাহ। এন্ডে অইলে মিসওয়াকরে গাইল দের না ন দের? নাউজুবিল্লাহ। সুন্নতরে কেনে গাইল দে? তুঁই আদায় ন গরিত ফারিবা দে। অয় না ন? তুঁই আদায় ন গইল্লে ন গরো। যারা রসুলর সুন্নতরে ইনকার গইজ্জে, যারা রসুলর সুন্নতরে ইনকার গইজ্জে, হদে ইতে বেঈমান অই গিয়ে গই, ইতার ঈমান শেষ। নাউজুবিল্লাহ। فمن رغب عن سنتي فليس مني. فمن رغب عن سنتي فليس مني. রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, যে আমার উম্মতর নর নারী অল আমার সুন্নতরে বাদ দিবো, আঁর সুন্নতত্তুন দূরে সরি থাইবো, আঁর সুন্নতরে মহব্বত ন গরিবো, আমার সুন্নত পালন ন গরিবো, হদে ইতে আমার উম্মতত্তুন নয়, সোহকান, সোহকান দূরে সরি যা, তুই আঁর উম্মত নয়, তুই আঁর উম্মত নয়, নাউজুবিল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহু আকবার, মিসওয়াক গরন ছাড়া হনোদিন নামাজ ন ফরে। এন্ডে অইলে মিসওয়াকরে ডুয়া দাড়ি হালুঘাট, ডুয়া দাড়ি হালুঘাট হন না ন হন? নাউজুবিল্লাহ। যারা রসুলর সুন্নতরে, কি নাম হদে, মতভেদ গরিবো, মন্তব্য গরিবো। আল্লাহ আল্লাহ, এন্ডইল্যা মুলি সাবরে এনে রহমতর কি নাম হদ্দে মাহফিলত্তুন তরাতরি বাইর গরি দিবেন। ঠিক না বেঠিক? বড় গরি হঅ। ইয়ান অইলদে রহমতর জাগা। আজিয়ার মাহফিল কিরুয়া? রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, যেই জাগার মাঝে কোরআন হাদিসর আলোচনা চলে, জাগা ইন চতুর্দিকেদি ফেরেশতা অক্কলে ঘেরাও গরে, ঠিক না বেঠিক? জাগা ইয়ানত আল্লাহ তাআলার রহমত নাজল অয়, জাগা ইয়ানত মাঝে আল্লাহ তাআলা শান্তি নাজল গরে, জাগা ইয়ানত যেদুকুন আল্লাহর বন্দা অক্কল বইস্যুন, আঁরা অনরা বইস্যি, আঁরা অনরার নাম সহ, এই মাহফিলর আয়োজন গইজ্জে দে তারার নাম সহ, এই সিএনজি কি নাম হদ্দে আছে, সমবায় সমিতির নাম সহ, সমস্ত বেয়াক্কুনর নাম গেরাম সহ, দরুদ সালামর হাদিয়া রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম, হায়াতুন নবী, দু জাহানের বাদশা, তাজদারে মদিনা, আহমদে মুজতবা, মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম রওজায়ে পাকর মাঝে পৌঁছাই দে। সবাই বলেন সুবহানাল্লাহ। ফায়দা আছে না নাই? মাহফিলর মাঝে বইনর দ্বারা ফায়দা আছে না নাই? রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, হতুগ্গো মসলা যদি শিখিত ফাইজ্জো দে হয়, 1000 রাকাত নফল নামাজ ফরনর সওয়াব দান গরিবো, আলহামদুলিল্লাহ। একবারে শিখি ন ফারো দে, এনে বসি আইয়েরে কোরআন হাদিসর আলোচনা উদে উনিদ্দি, তারফরেও আঁর অনর নাম্মান মদিনা শরীফ হায়াতুন নবীর রওজায়ে পাকত পৌঁছি যায়। আলহামদুলিল্লাহ। قال رسول الله صلى الله تعالى عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائبا أبلغته. রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমার, আমার উম্মত যারা নাকি আঁই রসুলর দরুদ শরীফ ফরিবো, আমি রসুলর যদি দরুদ শরীফ ফইজ্জে দে হয়, আঁই ফেরেশতার মারফতে আঁই রসুলর রওজায়ে পাকর মাঝে পৌঁছাই দে, সুবহানাল্লাহ। عند قبري سمعته। হনো আল্লাহর বান্দা বান্দি, রসুলর উম্মতর নরনারী অল, টিঁয়া ফইসা হরচ গরি মদিনা শরীফ গেলেন, আর রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর রওজায়ে পাকর সামনে যাই সরাসরি সরাসরি আমাদের রসুলকে সালাম দিতেছ, الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا شفيع المذنبين، الصلاة والسلام عليك يا رحمة للعالمين. রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমার, আমার উম্মতর নরনারী অল, আঁই নবীর রওজায়ে পাকর সামনে যেত্তে নাকি আঁরে সালাম দে, দরুদ শরীফ ফরে, আমি রসুলে হানে শুনি, চোগে দেখি, সালামের জবাব দি। সুবহানাল্লাহ। ফাত্তরর হন হিসাব আছে না রে বা? ফাত্তরর হন হিসাব আছে না? নাই, ফাত্তরর হন হিসাব নাই তো। তারফরেও ফাত্তর ফইজ্জন্ত আঁর নবীরে চিনি, আঁর নবীরে সালাম দিয়ে, সুবহানাল্লাহ। سلمت حجر و دین از رد، يا نبي الله قالت تستحل. ও দুনিয়ার মুসলমান ভাই বন্ধু অল, দোস্ত আহবাব অল, রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, তারা দুজন দাওয়াতে তবলিগ গরি, তবলিগর দাওয়াত দিবাল্লাই ঘরত্তুন যেত্তে নাকি বাইর অইল, যাতে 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 এন এক্কান জাগার মাইজ্জে গিয়ে, যেই জাগা অনর মরুভূমি, যে জাগার মাইজ্জে হনো হানা ফিনা নাই, কিচ্ছু নাই, হনো আল্লাহু আকবার হাইবাল্লাই রুটি ন ফার, ফিবাল্লাই ফানি ন ফার, এমন উগুর ময়দানর মাইজ্জে চলি গিয়ে, দাওয়াতে তবলিগ গরিবাল্লাই মানুষ অক্কল তোয়াইতে আছে, দেহেদ্দে এক আল্লাহর বন্দা রাই গনম গরের। সুবহানাল্লাহ। রাই গনম গরের মানি বকরি চলার। কি চলার তো বা? বকরি, অর্থাৎ ছাগল চরার। এহন ছাগল যেত্তে নাকি চরার, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কি গরিল? আল্লাহর রসুলরত্তুন এজাজত লই ওই রাই গনম গরেদ্দে, বকরি চরাদ্দে মানুষ ইবার হাঁছে গেল। মানুষ ইবার হাঁছে যাইয়েরে কি হঅর? হঅদ্দে ভাই, তোঁয়ার হাঁছে আইস্যি দে কি গরিবাল্লাই? ও, কিছু দুধল্লাই। তোঁয়ার ছঅলত্তুন কিছু দুধ দিত ফারিবি না হনো? এ হতা হনর সাথে সাথে এ রাই গনম সাহাবি ইবে জোয়াব দেদ্দে, হদে মায়ে দি ন ফাইজ্জুম। হদে কিয়া? হদে ইন আঁর ছাগল ন। ইন কি ন? আঁর ছাগল ন। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহ, আল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে ডাক মারিল, ও আবু বকর সিদ্দিক, তুঁই হাত্তুন দুধ তোয়াই দে গিয়ো দে? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, আল্লাহর নবীত্তুন এমন ভাবে ভুক লাইগ্যে দে, হাইবার লাই রুটি ন ফার, ফিবার লাই ফানি ন ফার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই মানুষ ইবার হাছে গেইলাম দে, এক্কানা দুধ আনিয়েরে অনরে হাবাইবার লাই। সুবহানাল্লাহ। হদে মানুষ ইবে কি হর? হদে ইবে হদ্দে, ইবে ছঅল ন বলে, ইবার বকরি ন বিলে হর। হদে না, না, না। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, قال رسول الله صلى الله تعالى عليه وسلم، لا يدخل الجنة جسد غذي بالحرام. যেই ব্যক্তির শরীরত, যেই ব্যক্তির বদনত, যেই ব্যক্তির শরীরর মইধ্যে এক জর্রা বরাবর হারাম ঢুকিবো, আল্লাহ তাআলা জাহান্নাম তার লাই বুলি অনর কি নাম হদে জান্নাত হারাম গরি দিবো, জান্নাতর মইধ্যে তে যাই ন ফারিবো। নাউজুবিল্লাহ। রসুলে বয়ান ফরমাদ্দে, যার শরীরত হারাম গেজা ঢুকিবো, হদে জান্নাতত যাই ন ফারিবো। নাউজুবিল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম কি হর? এন্ডইলে দুধর হনো দরহার নাই, দুধ ন আনিবা, আঁত্তুন দুধর দরহার নাই। কিন্তু রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম জবাব দিয়ানোর সাথে সাথে আবার গেল, ফুছার গরেদ্দে, ও ভাই, তুঁই হার ছাগল চরাইতে লাইগ্যো এক্কানা হঅ না চাই। হদে আঁই উকবা ইবনে আবু মুআইতর ছাগল, বহু বছর ফইয্যন্ত আঁই চাকরি গরিদ্দি, ছাগল চরাইদ্দি, আঁর ছঅল নয়। হদে তইলে ঠিক আছে, তোঁয়ার ঘরত মাইজ্জে হনো উগ্গো ছঅল টঅল আছে না? তোঁয়ার নিজস্ব ব্যক্তিগত হনো ছাগল টাগল আছে না, এক্কানা গরি হঅ না চাই। ইন যেত্তে নাকি মাইজুর ছঅল, ইন তো রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম হঅন তো দূরর হতা, জাগা আনি ন ফারিবা। কিন্তু তোঁয়াত্তুন হনো ছঅল টঅল বকরি ওগাইরা আছে নি চা হঅ চাই। এ হতা হঅনর সাথে সাথে হদে ভাই, আঁত্তুন মনে চাদ্দে আল্লাহর রসুলরে দুধ দিবার লাই, কিন্তু দি ন ফারিদ্দি। আল্লাহর রসুল আর জনর ছঅলর দুধ ন হাইবো, সুবহানাল্লাহ। আমার ঘরত ছাগল আছে, কিন্তু সব ছাগলত্তুন হনো বাইচ্চা নাই, ছাগলত্তুন হনো বাইচ্চা নাই। হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু কি গরিল? দুধ লাইগতো নয়, বাইচ্চা লাইগতো নয়, হদে ইবা 6 মাইস্যা অথবা 9 মাইস্যা ছাগলর বাইচ্চা, হদে ইবা লই আইয়ো। এ হতা হুকুম গরনর সাথে সাথে, আল্লাহু আকবার। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আমর গইল্লো, হুকুম গইল্লো মানুষ ইবারে, ইবারে যেত্তে নাকি হুকুম গইল্লো, হুকুম গরনর সাথে সাথে সাহাবি ইবা নিজর ঘরত্তুন ছোড উগ্গো 9 বাইচ্চা, 9 মাইস্যা অথবা 6 মাইস্যা ছাগলর বাইচ্চা আইন্নিল, আনিয়েরে হযরত, আল্লাহু আকবার, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে গছাই দিল। গছাই দিয়ানোর বাদে উগ্গো কুড়র মাইজ্জে বাইন্ধি, গাত্ত মিক্কে এক্কান ফাত্তর হাতর মাইজ্জে লইয়ে, সুবহানাল্লাহ। গাতর মাইজ্জে বাইন্ধি, গাত্ত মিক্কে এক্কান, আরব দেশর মাইজ্জে বেশাবেশি কি রে ওয়া? ফাত্তর। ঠিক না বেঠিক? বড় গরি হঅ। হদে গাত্ত মিক্কে এক্কান ফাত্তর লই, ফাত্তর লই রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে আইন্নি। এমন অবস্থার মাইজ্জে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহু আকবার, শাহাদত আঙ্গুল দি ছোড বাইচ্চার উলানর মাইজ্জে যেত্তে নাকি ইশারা গরিল, এই 9 মাইস্যা বাইচ্চা, 6 মাইস্যা বাইচ্চা, ছাগলর বাইচ্চা উলানর দিকে যেত্তে নাকি শাহাদত আঙ্গুল দি ইশারা গরিল, যে বাইচ্চাত্তুন হনো দুধ ন আছিল, 9 মাইস্যা অনর বাইচ্চা, 6 মাইস্যা বাইচ্চা, ইবাত্তুন উলানত দুধ নাই, কিচ্ছু নাই, ইবা আইজো কি নাম হদে আছে, মার ছেলে, মার কি নাম হদে আছে, অনর বাইচ্চা, এন্ডইলে ছাগলর বাইচ্চার মাইজ্জে দুধ নাই। আল্লাহর পয়গম্বরে শাহাদত আঙ্গুল দি ইশারা গরনর সাথে সাথে ছোড বাইচ্চা ইবার উলানত দুধ আইয়েরে ভরপুর অই গিয়ে, সুবহানাল্লাহ। كلما مس لشاة ضرعها، كلما مس لشاة ضرعها، عاد فيه الضرع منه واحتفل. أيها المحتال في ثوب العمل، والمباهي بطراز في الحلل، والمجاري في ميادين الخلا، قد دنت منك مرارات الأجل. لا إله. ও লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ও লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আঁরাত্তে লিচু বাগানত বউত দোয়ান অক্কল ন আছে? আছে না নাই? এডে বরই বেচের, আপেল বেচের, আঙ্গুর বেচের, গোইশ্যর তুলি বেচের, চানা বুট বেচের, বেচের না ন বেচের? আল্লাহ, আল্লাহ। তো বেচের দে এন সমত মাইজ্জে আঁরা কিনিবাল্লাই যাই না ন যাই? বউত কিয়াই 100 গ্রাম চানা বুট কিনতো গেইয়্যে, অথবা এক ফা চানা বুট কিনতো গেইয়্যে, খুব খেয়াল গরিবেন, মইধ্যে মইধ্যে মসলা হই দির। হনে কিয়াই চানা বুট কিনিবাল্লা গেল, হাউয়র ঠেং, বোগার ঠেং কিনিবাল্লা গেল, বরই কিনিবাল্লা গেল, আঙ্গুর কিনিবাল্লা গেল, যনর সাথে সাথে সদর ভাইয়রে অর্ডার দিয়ে, কি হর, হদে ও ভাই, আঁল্লা এক ফা আঙ্গুর কিন, এক ফা আঙ্গুর মাপ, অথবা আধা কেজি আঙ্গুর মাপ, অথবা চানা বুট বেচইন্নার হাছে যাইয়েরে কি হর, হদে আঁল্লাই 100 গ্রাম অথবা 250 গ্রাম চানা বুট মাপ। এ হতা হনর সাথে সাথে ইতে নিজে অত্তুন চানা বুট লই টগর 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 গরি হাই ফেলার। জোরে হন, নাউজুবিল্লাহ। হারাম, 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 হারাম। لا يدخل الجنة جسد غذي بالحرام. রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, যারা এজাজত ছাড়া তুঁই কিনতো গেইয়্যো দে 100 গ্রাম, কিন্তু টগস টগস গরি গরি ইতাত্তুন কি নাম হদে 10 গ্রাম হাই ফেলাইলেন, হারাম হাইলেন দে। নাউজুবিল্লাহ। হান্না না হারাম দইল্লে? হ্যাঁ। তুঁই হইত ফারিবা, আঁই তোঁয়াত্তুন বরই লইতাম আইস্যি, অনত্তুন আঙ্গুর কিনতাম আইস্যি, আঙ্গুর কিনতাম আইস্যি রে, ঠিক আছে, এক্কানা ভালা আছে নি, হারাপ আছে নি, উগ্গো চাইত ফাইজ্জুম নি, যুদি হয় উগ্গো তুঁই চাইত ফারিবে, তইলে হালাল, সুবহানাল্লাহ। যুদি ন হইয়েরে হাই ফেলাইয়্যো দে, তোঁয়ার শরীরত কি ঢুইক্যে রে ওয়া? হারাম ঢুইক্যে। এতল্লাই রসুলে বয়ান ফরমাদ্দে, ও দেন ডইল্লা হারবার হনদিন ন গরিবা। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো বয়ান ফরমার, قال رسول الله صلى الله تعالى عليه وسلم، لا تسبوا الديك فإنه يوقظ للصلاة. আঁরার মহিলা অক্কলে কুরো ফালে না ন ফালে? এই কুরো সম্পর্কে উগ্গো হাদিস ইয়া। না, এগো কিতাব যে এত্তানে নাকি ফরাই, জাহাজত তোয়ালিম উগ্গো হাদিসর কিতাব। এই হাদিস ইবা ফাইলাম, لا تسبوا الديك فإنه يوقظ للصلاة. আঁরার মহিলা অক্কল, মা বইন অক্কল কি গরে? মুরগি ফালে, কুরো ফালে, ফালে না ন ফালে? হে দুস্ত আহবাব অল, খুব খেয়াল গরিবেন। ফজরত বিয়াইন্নে ফজরত শরে মা বইন অক্কলরে, মা বইন অক্কলে কি গরে? মুরগি যে এত্তেনা রাইতত্তুন বাইর অয়, হানা ফিনা ঠিক গরে, গরে না ন গরে? এব্বারে ভাত, কুত, বেয়াক্কিন মাখি জুখি, বাসনত গরি সামনে লই যায়। বাসনত গরি হডে নে? সামনে নে। নিয়নর ফরে মুরগিরে হানা দে। তো হানা দেতে দে, হানা দেতে নাকি দে, মুরগি টগস টগস খায়। তো বউত মহিলা অক্কলর তো আনন্দ লাগে, খুশি লাগে, জরা বানাই, আতত হোঁচন মাইজ্জে লই, মুরগিরে হাবায়, ঠিক না বেঠিক? বড় গরি হঅ। তই মাইয়াফুয়া ইবাত্তু অর্থাৎ মহিলা ইবাত্তুনও গম লাগের, ইবা টগস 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 গরি হাদ্দে, মুরগি তো আনন্দ গরি গরি, আমার ফুর্তি গরি গরি টগস টগস গরি হার, সুবহানাল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমার, যেই সমস্ত মহিলা অক্কল মুরগি ফালে, মুরগি ফালনর বাদে হানা ফিনা দিল, সারা দিন তো ভর বিড়ে বাড়িতে উডন গাড়ায় মুরগি ইবা চইত্তে থাকে। মগরিবর সময় যেত্তে নাকি অইয়্যে, আল্লাহু আকবার, মুরগি যেত্তে নাকি আর ইনুর সামনে আইয়্যে, আর ইনুর সামনে ইনুর সাথে সাথে দরজা খুলি দে, মুরগি ইউন সারাদিন তব চরি মরি নিজর ঘরর মাঝে চলি আইয়্যে। আর চরনর বাদে মগরিবর সময় অনর সাথে সাথে মুরগি ইউনরে আস্তে আস্তে গরি অনর আড়াইলর মাঝে ঢুকাই দে, দে না ন দে? দরজান বন্ধ গরি দে। বন্ধ গরি দিয়ানর ফরে বাদ দিল যদি আড়াইল অইতো তালা মারে, ভিতর অইলে কি মারন ন ফরে? তালা মারন ন ফরে। এবেলা চন মুরগির হারবার কি? আল্লাহ, আল্লাহ। আচ্ছা, মুরগি যে আছে নাকি আড়াইলত ঢুকাইয়েরে দরজা বন্ধ গরি দিল। ইয়ার ফরে মুরগি আর মাতে না রে ওয়া? মুরগির মাত আছে না? মুরগির মাত নাই। এশার অক্ত অই গেল, মুরগির হনো মাত নাই। রাইতর 10টা বাজি গেল, মুরগির হনো মাত নাই। ও, রাইতর 12টা বাজি গেল, মুরগির হনো লড়াচড় নাই, কিচ্ছু নাই। রাইতর 2টা বাজি গেইয়ে গই, তারফরেও আল্লাহু আকবার, মুরগির হনো লড়াচড় নাই। নিশি রাইতর গভীর রাত্রে, আল্লাহু আকবার, রাইতর 3:30টা, 4টা, 4:30টা, অথবা মুয়াজ্জিনে আজান দিবার সময়, অথবা মুয়াজ্জিনে আজান দিয়নর ফরে ইমাম সাহাবে নামাজ ফরাইবার সময়, অথবা রাইতর 4টা বাজার সময়, ও মুরগি কি গরে? কক্করক, কক্করক, কক্করক ডাক মারে না ন মারে? হে আল্লাহর বন্দা, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, لا تسبوا الديك فإنه يوقظ للصلاة، فإنه يوقظ للصلاة. বেয়াইন্নে ফদর শঅরে ভোরে রাইতর 3:30টা বাজে, 4টা বাজে, মুরগি যেত্তে নাকি বাক দে, এই মুরগিরে তোঁয়ারা খারাপ ন হইবা, মুরগিরে গাইল ন দিবা, মুরগিরে খারাপ ন হইবা, মুরগিরে গাইল ন দিবা। মুরগি ইবে নিশি রাইতর মাঝে বাক কিল্লাই দিয়ে হইত ফারনি, ইবে একমাত্র কি গরিল দে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। মুরগি ইবে ডাক দিবার আগদি ইবেত্তুন ঘড়ি আছিল না? আছিল না রে ওয়া? ইবে তে এলানর ঘড়ি আছিল না? নাই, নাই। এই মুরগি ইবে বেয়াইন্নে ফদর শঅরে ডাক মারে দে কিল্লাই হইত ফারনি? মুরগি কি হর? ও আমার ঘরওয়ালা বন্দা বান্দি অল, ও আমার ঘরওয়ালা অল, আঁরে লালন ফালন গরদ্দে গিরিস্তি, আমার গিরিসওয়ালা, আমার গিরিসওয়ালা আঁরে হানা হাবাইলেন, আঁরে লালন ফালন গইল্লেন, আঁই নিশি রাইতর মাঝে বাক দির দে কিল্লাই, গুজুরির দে কিল্লাই? ও আমার ঘরওয়ালা, মাইয়াফোয়া মরতফোয়া, উডি যঅ গই, উডি যঅ গই, ঘুমুত্তুন উডি যঅ গই, ঘুমুত্তুন বেদার হইয়া যাও, ঘুমুত্তুন জাগ্রত হইয়া যাও। আল্লাহ পাকর হুকুমে আমি মুরগি তোমাদেরকে ডাক দিতেছি, তোমরা উঠিয়া যাও, উঠিয়া যাও। ফজরের নামাজ পড়ার জন্য আল্লাহ তাআলার ঘর মসজিদের মধ্যে চলিয়া যাও। সবাই বলেন সুবহানাল্লাহ। ফজর, জোহর, আসর, মগরিব অর এশা। ফজর, জোহর, আসর, মগরিব অর এশা, হো হুজুরে কলব সে পাঁচোঁ আদা। জুলমতে দিল দূর করতি হ্যায় নামাজ, জুলমতে দিল দূর করতি হ্যায় নামাজ, নূর ঈমান দিল মে ভরতি হ্যায় নামাজ। আল্লাহ, আল্লাহ। দোস্ত আহবাব অল, অনে ফজরর নামাজ ফরিবার লাই যেত্তে নাকি গেলেন, যঅনর সাথে সাথে অনর কলব আঁধাইজ্জা আছিল, অনর কলব জুলমত। ফজরর নামাজ আদায় গরনর সাথে সাথে আল্লাহ পাকে বন্দা বান্দির কলব ইয়ানরে আলোকিত গরি দে। সুবহানাল্লাহ। আরো জোরে হন সুবহানাল্লাহ। نماز میں کیا مزہ ہے، نماز میں کیا مزہ ہے، مسجد میں جا جا کو دیکھ۔ نماز میں کیا مزہ ہے، مسجد میں جا جا کو دیکھ۔ رکوع میں کیا مزہ ہے، سجدہ میں جا جا کو دیکھ۔ لا الہ۔ ও লা ইলাহা আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, লা ইলাহা ইল্লাহু, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সারা রাইত ভর ওয়াজ গরির, আমল তো নাই, এলম আছে কিন্তু আমল নাই। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমার, হে আমার বন্দা, সারা রাইত ভর ওয়াজ গইজ্জুত, ফজরর নামাজটান ন ফরস, আছে না নাই? দিনর 8টা বাজি উডেদ্দে, এন্ডে অইলে মৌলানা আঁরা নিজর চোগে দেক্কি, জোরে হন নাউজুবিল্লাহ। ওয়াজ গরের, ফাডাই ফেলার, গলা ফাডাই ফেলার, স্পিকার ফাডাই ফেলার। আর রাতিয়া যেত্তে নাকি 2টা বাজে ঘুম গেল, আল্লাহু আকবার, ফজরর নামাজটান ফরত, নাউজুবিল্লাহ। আমলর দাম বেশি, আমলর দাম বেশি। আঁরা বেক্কুনরে আল্লাহ পাকে নেক আমল গরিবার তৌফিক দান গরক, সুবহানাল্লাহ। আল্লাহ পাক আঁরারে নেক আমল গরিবার তৌফিক দান গরক, বেক্কুন হন আমিন। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামরে শুধুমাত্র ফাত্তরে চিন্নি দে নয়, রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম যেহেত্তে নাকি ওই কি নাম হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বাইচ্চা ইবারে যেহেত্তে নাকি বাঁধিল, বাঁধানোর সাথে সাথে বাইচ্চাত্তুন দুধ দুইল, হন বাইচ্চাত্তুন 9 মাইস্যা অথবা 6 মাইস্যা, ছোড বাইচ্চাত্তুন দুধ দুইয়েরে আল্লাহর পয়গম্বররে হাওলা গরিল, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লাম দুধ খাইল, হনর ফরে আল্লাহর রসুল ফুছার গরেদ্দে, ও আবু বকর সিদ্দিক, তুঁই ন হাইবা না? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনল্লাই এনা লই, অনল্লাই যেত্তে নাকি লই, অনে যুদি এজাজত দিয়ন আঁই হাইয়ুম, আঁত্তুন কিন্তু ভুক লাইগ্যে। মালিকে এজাজত দিল, মালিক ইবার নাম অইলদে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। সবাই বলেন সুবহানাল্লাহ। এই জলিল কদর সাহাবী যিবা ছাগল চরার, ইবার নাম অইলদে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। এই ছঅলর বাইচ্চাত্তুন যেত্তে নাকি আল্লাহু আকবার দুধ দুইয়েরে আমাদের নবীকে খাওয়াইলেন, আমাদের নবীকে পান করাইলেন, করার সাথে সাথে যখন আমাদের নবীর পেট ভরিয়া গেল, আমাদের নবীর সাল্লাল্লাহু আলাইহি সাল্লাম পেট ভরিয়া গেল, হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর পেট ভরিয়া গেল, রসুলে জিজ্ঞাসা করল, হে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আরো কেহ খাওয়ার আছেনি দেখো, কেহ পান করার আছেনি দেখো। সবাইকে পান করাইলেন। পান করানোর সাথে সাথে রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম কি গরিল? জিজ্ঞাসা গরিল, হদে বেয়াগ্গুনে হাই শেষ গইজ্জে এক্কানা গরি হঅ না চাই। হদে ইয়া রাসূলুল্লাহ, একবারে আছে দই। আঁই হাইলাম। আর অনেক সাহাবায়ে কেরাম অক্কল আইস্যি, বেয়াগ্গুন হাই শেষ গইজ্জে। ও শেষ গরনর সাথে সাথে রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম অদে অদে শাহাদত আঙ্গুল দি আবার কুনু যেত্তে নাকি ছোড বাইচ্চা, ছাগলর বাইচ্চা, 9 মাইস্যা বা 6 মাইস্যা ছাগলর বাইচ্চার উলানত যেত্তে নাকি শাহাদত আঙ্গুল দি ইশারা গইজ্জে, ইশারা গরনর সাথে সাথে দুধ সাঁ গরি হড়ে গিয়ে। সুবহানাল্লাহ। أيها المغتال في ثوب العمل والمباهي بطراد في الحلل، كلما مسا لشاة ضرعها عاد فيه الضرع منه واحتفل. এ হতাল্লাই রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুজিজাত, معجزات نبي حق، كرامة ولي حق। বড় গরি হন, সুবহানাল্লাহ। অলিয়ে কেরাম অক্কলত্তুন কশফ আছে, আছে না নাই? ইতারাত্তুন যিন অলৌকিক অলৌকিক ঘটনা অক্কল ফাআ যায়, মাঝে মাঝে, মাঝে মাঝে, সময় সময়, ইনরে হদে কেরামত। বড় গরি হন, সুবহানাল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামত্তুন অলৌকিক অলৌকিক ঘটনা যিন ফাআ যায়, ইনরে হদে মুজিজাত। সুবহানাল্লাহ। আঁরার নবীর মুজিজাত সত্য, অলিয়ে কেরাম অক্কলর কশফ এলহামি সত্য, সুবহানাল্লাহ। ফটিয়ার হাজি সাহেব হুজুর রহমতুল্লাহি আলাইহি হত বড় আল্লাহর অলি আছিল। আঁই যেত্তে নাকি ফটিয়া মাদ্রাসাত ফরালেহা গরি, ফরালেহা গরিবার সময়, ছাত্রর সময়, ছাত্রর সময় আঁই মুয়াজ্জিনি গরি কি গরির দে, ফটিয়া মাদ্রাসাত আজান দির, আঁর নাম অইলদে ফজলুর রহমান, আঁর সাথী ভাই যিবা আঁরা দুইজনে আজান দিতাম মুয়াজ্জিন, ইবার নাম অইলদে ফজলুল করিম, আঁর নাম অইলদে ফজলুর রহমান। আঁর মাঝে যিবা আজান দিতো পটিয়া মাদ্রাসাত, ইবার নাম অইলদে ফজলুল করিম, ইবার বাড়ি অইলদে বাঁশখালী, আঁর বাড়ি অইলদে রাঙ্গুনিয়া। আল্লাহ, তারা একে বাজিগর, দুনুজনে আদায় গরির, হাজ কাম বেক্কিন আদায় গরির, আজানর টাইমে আজান দির, মসজিদ ফুরন ফইল্লে ফুরির, এবং কি নাম হঅ দে আছে দরজা খুলি দির। একদিন দেখিলাম দে, হযরত হাজী সাউদ রহমতুল্লাহ আলাইহি, হাজী সাউদ রহমতুল্লাহ আলাইহি, রাইতর 12টা বাজে, রাইতর 1টা বাজে, 2টা বাজে, আল মামলাকাতুল আরবিয়াতুস সৌদিয়া, সৌদি আরবর মধ্যে হযরত হাজী সাউদ রহমতুল্লাহ আলাইহির হায়াতত যতদিন ফইয্যন্ত হায়াতে বাঁচি আছিল, হযরত হাজী সাউদ রহমতুল্লাহ আলাইহির পোশাক আছিল দে সাদা, টুপি আছিল দে সাদা, বেক্কিন সাদা আছিল। হুজুর নিজে বাদে সুন্দর আছিল, সুবহানাল্লাহ। সৌদি আরবর মধ্যে হুজুরর হায়াতর মধ্যে 49 বার খানায়ে কাবার মধ্যে যাই অনর হজ আদায় গইজ্জে, সুবহানাল্লাহ, সুবহানাল্লাহ। হবার? 49 বার হযরত হাজী সাউদ রহমতুল্লাহ আলাইহি, ইবার হায়াতর মধ্যে 49 বার হজ গইজ্জে, সুবহানাল্লাহ। হদে কিল্লে দে দিতো সৌদি আরবত, শেখ অলে হুজুররে মাদ্রাসালে টিঁয়া দিতো, চাঁদা দিতো, কালেকশন অলে দিতো। পটিয়া মাদ্রাসারে, আল্লাহু আকবার, যে সমত মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহি, জিরি মাদ্রাসাত্তুন আঁই সংক্ষিপ্ত হতা বাজি, পটিয়া মাদ্রাসা যেত্তে নাকি নির্মাণ গরের, আস্তে আস্তে চালু গরের, এমন অবস্থাত বেড়ার, পটিয়া মাদ্রাসা বেড়া দি বাইন্দি, বাঁধনর সাথে সাথে মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহি যেত্তে নাকি নামাজ ফরিবাল্লা আইস্তো, এমন অবস্থাত ফাশে দিয়েরে চার দোয়ান আছিল, চার দোয়ানত্তুন হুজুরর গত মাইদ্দি আড়ালা ফোড়া মালা দিতো, নাউজুবিল্লাহ। হুজুরর শরীরর মাইদ্দি, গত মাইদ্দি চা এক দক্কায় আর এক দক্কা হুজুরর গাত মাইদ্দি মালা দিতো বলে। এন অবস্থার মাইদ্দি পটিয়ার মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহি তাহাজ্জুদুন নামাজ ফরি দুনো হাত্তান টানি বেড়া বেড়া হাঁদের, سحری رات میں کس نے مجھ کو جگایا، سحری رات میں کس نے مجھ کو جگایا، جگا کر کے عبادت میں لگایا۔ পটিয়ার মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহি বেড়া বেড়া হাঁদি আল্লাহ পাকর দরবারত কি হর, ইয়া আল্লাহ, আঁই দোষী, আঁই অপরাধী, আঁই গুনাহগার, যার হারনে আঁরে আড়ালা ফোড়া মারের, আঁরে অনে চা মালা দের, নাউজুবিল্লাহ। হযরত ইউনুস সাহেব রহমতুল্লাহ আলাইহি যেহেতু নাকি কি নাম হঅ দে আছে, আজান দিবাল্লাই, ফজরর আজান দিবাল্লাই যেহেতু নাকি 4টা বাজে, 3:45 বাজে, দেখি দি হুজুরর রুমর মধ্যে, আল্লাহু আকবার, একখানা একখানা বাত্তি জ্বলের, ভিতরত্তুন আওয়াজ আইয়ের গুনগুনাই গুনগুনাই, আল্লাহু, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, লা মাহবুবা ইল্লাল্লাহ, লা মাকসুদা ইল্লাল্লাহ, লা মাকসুদা ইল্লাল্লাহ, লা মাহবুবা ইল্লাল্লাহ, রহমত হুদা ইল্লাল্লাহ, লা মাবুদা ইল্লাল্লাহ। হুজুর যেত্তে নাকি গুনগুনাই গুনগুনাই ভিতরত্তুন আওয়াজ আইয়ের, আঁই খিড়কি দি দেখিলাম দে, হুজুর রাইতর 2টা বাজে অথবা 12টা বাজে সৌদি আরবত্তুন আইস্যে, আইনর বাদে দিয়ো তাহাজ্জুদুন নামাজ ন ছাড়ে, জিকির আজকার ন ছাড়ে। সবাই বলেন সুবহানাল্লাহ। چه کردم من، چه کردم من، چه کردم، عزیز عمر را برباد چه کردم۔ اگر دنیا میں ذکر اللہ نہ ہوتے، زمین و آسماں زندہ نہ رہتے۔ ذکر سے ایمان ہوتا ہے تازہ، ذکر سے پاتا ہے توحید کا مزہ۔ توحید کی امانت سینوں میں ہے ہمارا، آسان نہیں مٹانا نام و نشاں ہمارا۔ হত বড় আল্লাহর ওলি আছিল। অলি অক্কলত্তুন অলৌকিক ঘটনা যিন ফা যায়, ইনরে কেরামত হোয়া যায়। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন অলৌকিক ঘটনা যিন ফা যায়, ইনরে হদে মুজেজাত। সুবহানাল্লাহ। রসুলুল্লাহ বেয়াদবি ন গরিবা, রসুলর সুন্নতুল্লাহ বেয়াদবি ন গরিবা। আদায় গরি ন ফাইল্লে বিরত থাকো, বিরত থাকো। কিন্তু রসুলর সুন্নতরে যে মুসলমানর নরনারী ইনকার গরিবো, তার ইমান খালাস। নাউজুবিল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা অনারারে এই মউতর আগ ফইজ্জন্ত রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর উঅর আমল গরি গরি এবং দরুদ শরীফ ফড়ি ফড়ি, সলেট সলেট দরুদ শরীফ ফড়ি ফড়ি, আন্তর্জাতিক দরুদ শরীফ ফড়ি ফড়ি জীবন যাপন গরিবার তৌফিক দান গরক। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।